인간이 연마다는 것을 봐야지 연마대 없는 인간을 수를 봐야 되는 거야. 맞잖아. 그건 대한민국 세계 1로 공식 연마대왕이야. 왜 농민께 다시만 들렸다 가까워 소리지마. 바다가 있었어. 바다가 그냥 안 나갈 것 같단 말이야. 내가 죽일 거야. 내가 공사를 뛰어버렸지. 끝까지 선장국에 장사하려니까 내가 원념을 발휘해서 몸을 졸라 죽여버린 거야. 그때 일주일 세월을 했다. 일주일에 내가 시킨다고 하면 넌 죽어. 자다가 죽어. 염려 대왕의 염려이 염려. 염려 대왕이 얼마나 무서운지 죽은 다음에는 알 수가 없어. 살아있을 때까지 말하는 말이야. 목숨이 잡혀 있을 때 연습을 해야 되는데 얼마나 연습을 해야 되는가. 명령을 내가 살아있을 때 양심을 회복하고 명령하는 말이야. 알겠 몰라. 알겠지 몰랐지.
근데 그걸 수시하니까 한 시간 좀 못하니까.